హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే వెంటనే సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి ఫ్రెండ్స్. లెట్స్ స్టార్ట్ ద వీడియో. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం గుడ్ క్వాలిటీ బిగిల్ పప్పీస్ అనేవి అమ్మకానికి అయితే తీసుకురావడం జరిగింది. ఓన్లీ మేల్ పప్పీస్ అవైలబుల్ ఉన్నవి. ఈచ్ పప్పీ యొక్క ప్రైజ్ అనేది 9,000. అంతేకాకుండా వీళ్ళ దగ్గర క్రీమ్ కలర్ పొమేరియన్ ఫీమేల్ పప్పీ అనేది కూడా అమ్మకానికైతే ఉంది. పప్పీ యొక్క ప్రైజ్ అనేది 1,500. అంతేకాకుండా డాబర్మ్యాన్ ఫీమేల్ పప్పీ అనేది కూడా అమ్మకానికైతే ఉంది. పప్పీ యొక్క ప్రైజ్ అనేది 6,500. అంతేకాకుండా షిట్జు మేల్ పప్పీ అనేది కూడా అమ్మకానికైతే ఉంది. ఈచ్ పప్పీ యొక్క ప్రైజ్ అనేది 7K అనగా 7,000. ఈ ఆఫర్ అనేది ఓన్లీ ఈ ఒక్కరోజు మాత్రమే. ఇక పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి చిలకలూరుపేట, గుంటూరు డిస్టిక్, ఆంధ్రప్రదేశ్. ట్రాన్స్పోర్టేషన్ అనేది కూడా ప్రొవైడ్ చేస్తారు. ఇక పప్పీస్ కావాలన్న వారు వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. పప్పీస్ యొక్క పూర్తి వివరాలు అనేవి వెరిఫై చేసుకున్న తర్వాత మాత్రమే మీకు నచ్చితేనే తీసుకోండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ. బై బై.